చంద్రగ్రహణం యొక్క విశిష్టత ఏంటి? దీనిని గ్రస్తోదయము అన్నారు. అంటే ఆల్రెడీ గ్రహణం ఏర్పడిన తర్వాత చంద్రుడు ఉదయించేటువంటి పరిస్థితి. ఇది చాలా అరుదుగా జరుగుతుంది. అందుకనే దీన్ని గ్రస్తోదయ చంద్రగ్రహణము అంటారు. గ్రహణ సమయంలో ఎటువంటి దానాలు చేయాలి? కేతువుకి సంబంధించిన ధాన్యములు, చంద్ర సంబంధమైనటువంటి ధాన్యములు, వస్త్రములు విధిగా దానాన్ని ఇవ్వాలి. యథా మాతా సుతాన్ రక్షే తథా రక్షతి చంద్రమాహ. ఒక తల్లి తన బిడ్డని ఏ విధంగా అయితే కాపాడుకుంటుందో, జాతకంలో కానీ లేదా మరి ముహూర్తాల్లో ఉండేటువంటి చంద్ర బలం కానీ ఆ విధంగా ఒక జాతకుణ్ణి రక్షిస్తూ ఉంటుంది. ప్రముఖ జ్యోతిష్య పండితులు నిట్టల ఫణి భాస్కర్జీ